저는 오전 9시에서 오후 6시까지입니다. 오후 6시 이후 야간의 지옥은 금지됨을 알려드립니다. 안전한 물놀이를 위해 일체 가족이나 어린이는 반드시 구명 조끼를 착용한 후 물놀이할 수 있도록 보호석에서는 각별히 기도해 주시기 바랍니다. 해수욕장 내 레저시설과 샤워장은 오후 7시까지 이용할 수 있으며 해변 내 불꽃놀이, 고성방방, 음주, 흡연행위는 금지됨을 알려드립니다. 안전한 물놀이를 위해 일체 가족이나 어린이는 반드시 구명 조끼를 착용한 후 물놀이 할 수 있도록 보호석에서는 각별히 기도해 주시기 바랍니다.